సిబ్లింగ్స్కి యాక్చువల్గా అందరికీ మీది వరలక్ష్మి, తర్వాత వాసవి, విజయ్, వసంత్, ఈ వి లెటర్ ఏంటి అనేసి? వి లెటర్ అంటే అది నాన్న వాళ్ళ ఫ్యామిలీలో ఒక సెంటిమెంట్. నాకున్న దీని ప్రకారం ప్రతి సంవత్సరం సెప్టెంబర్ 6వ తారీఖు మీరు హైదరాబాద్లో ఉంటారట. అవును, ఊరికి వెళ్తారంట. అంటే మా ఊర్లో మా అత్తగారు ఆ డేట్ అనేది. అవును, అంటే యాక్చువల్గా సెప్టెంబర్ 6th ఆ రోజు విగ్రహ ప్రతిష్టన చేయించామన్నమాట. మేమే సాయిబాబా దేవుడి విగ్రహానికి సాయిబాబా గుడి, అది సాయిబాబా గుడి మా ఊళ్ళో. మా పెళ్ళైన కొత్తలో నాకు మా హస్బెండ్ ఇద్దరికి ఐడియా లేకుండానే మేమిద్దరం ఒక అనుకోవడము. తర్వాత ఏమంటారు, మా ఊర్లో ఈ వినాయక చవితి అయిపోయిన తర్వాత, దసరా తర్వాత అందరు అక్కడ కలుసుకుంటారు అనమాట. కచ్చీర్ అంటారు. అక్కడ అందరు కులపోళ్ళందరూ కూర్చొని ఆడ జమ్మి అవన్నీ తీసుకున్న తర్వాత ఏవైనా గుడికి ఊరికి సంబంధించిన డెవలప్మెంటల్ యాక్టివిటీస్ ఉంటే మాట్లాడుకుంటారు. ఇది చేయాలి, అది చేయాలి, దాతలు ముందుకు రావాలి, అట్లా అనుకుంటారు అనమాట. సో అంతకన్నా ముందు మాకు ఏమంటారు, ఇట్లా చిట్టి గణేశుడు తేవాలి, గణేశుని విగ్రహం తేవాలంటే కూడా ఒక చిట్టి వేసి పెడతారు. అంటే నెక్స్ట్ ఇయర్ గణేశుడు కోసం ఈ ఇయర్ లడ్డు పాట పాడినప్పుడు, తర్వాత వినాయకుని నిమజ్జనం చేసేటప్పుడు ఆ టైంలో కూడా అట్లా చేస్తారు. సో మా పేరు కూడా రాసి వేయండి అంటే వాళ్ళు వేసింది. మాకు నెక్స్ట్ ఇయర్ వినాయకుడిది వచ్చింది. వినాయకుడి విగ్రహం పెట్టించినాం మేము ఊర్లో. అంటే ఇప్పుడు ప్రతి గల్లీకి ఇంటింటికి అన్నట్టు పెడుతున్నారు, కానీ ఇప్పుడు ఊర్లో ఒక్కటే పెట్టేటువంటిది ఒకటి సాంప్రదాయం ఉంటుంది కదా, అట్లా అప్పుడు పెట్టించినాం మేము. విగ్రహం పెట్టించిన తర్వాత 9 days నవరాత్రులు అయిపోయిన తర్వాత నిమజ్జనం తీసుకుపోయేటప్పుడు మళ్ళీ ఒక జరుగుతుంది కదా మీటింగ్ లాగా ఊర్లో. ఆ మీటింగ్ జరిగినప్పుడు ఇట్లా గుడిని డెవలప్ చేయాలి అనుకుంటున్నాం. అంటే అప్పుడు మాకు హనుమాన్లు అండ్ నవగ్రహాలే ఉండేటివి. ఆ గుడి మొత్తం ఇట్లా పాడైపోయినట్టు అయింది. ట్రస్టీ చైర్మన్ అట్లంతా ఏం లేదు. అంటే మా కమ్యూనిటీ వాళ్ళకి సంబంధించిన గుడి, బట్ అందరు వస్తారు. మెయిన్ రోడ్లోనే ఉంటుంది ఆ గుడి. అంటే ఆ 2 గుళ్ళతో పాటు ఇంకా మిగతా గుళ్ళు కూడా మనం ఏమైనా ఎక్స్టెండ్ చేయాలని చెప్పని వచ్చినప్పుడు ఇంకా మేమేమో సాయిబాబా విగ్రహాన్ని ప్రతిష్ఠించే దాంట్లో మేము ఉన్నాము. అట్లనే ఇంకొక మా చుట్టాల వాళ్ళు రాముల వారు, రాములు, సీత, హనుమంతుడు, అట్లా ఇక ఇంకా కొంచెం మంది అందరూ ముందుకు వచ్చిన దాంట్లో ఆ నవగ్రహాలకు సంబంధించిందే కొంచెం పెద్దగా చేయడం, మళ్ళీ హనుమాన్ల విగ్రహం కూడా దాన్ని సెట్ చేయడం, అంటే ఉంటాయి చాలా రోజుల నుంచి ఉన్న తర్వాత ఉంటుంది అట్లంతా చేసినమాట. అంటే శివలింగం పెట్టడం అట్లాంటివన్నీ చేసిండ్రు. ఇప్పుడు ఆ పెట్టినప్పుడు మాకు తిథి గుర్తుండదు. మనకేమో ఇప్పుడు ఏంది, మేమున్న స్కూల్ ఫీల్డ్ కాబట్టి ఏదో జాబ్ అంటేనేమో ఏదో మనము తిథి ఏదో వచ్చినా ఆ రోజు లీవ్ పెట్టి వెళ్ళిపోవడం అనేటువంటిది ఉంటుండే. బట్ ఇక్కడ నేను మా హస్బెండ్ మేము స్కూల్ ఫీల్డే ఎంచుకున్నాం కాబట్టి ఎమర్జెన్సీ డ్యూటీస్ లాగా వెళ్ళని రోజు ఉండదు అనమాట. స్కూల్ సండేస్ కూడా మేము స్కూల్కి వెళ్తాం. సో ఉండే స్టాఫ్లో కొద్ది మంది నన్ను పిలిచి ఏదో ఒక యాక్టివిటీ ఉంటుంది. మాకు హాలిడేస్ ఉండవు అసలు. లైక్ అంటే ఇప్పుడు మేము ఏదన్నా పుణ్యక్షేత్రాలకి ఇదో అదో లేకపోతే ఏదైనా పెళ్ళు సావులు ఇట్లాంటివి వెళ్ళాలనుకున్నప్పటికీ కూడా ఆ రోజు మార్నింగ్ అటెండెన్స్ మాది ఉన్న తర్వాతనే మేము ఎప్పుడు పోతాము, ఊరికి పోయినాం అనే విషయం కూడా తెలియనీయకుండా మేము మేనేజ్ చేస్తామంట, ప్లానింగ్ అట్లా చేస్తాము. సో అలాంటి టైంలో మనకు తిథులు గుర్తుపెట్టుకోవడం, ఆ టైంలో మరి ఎలాంటి ఎమర్జెన్సీ ఉంటుందో తెలియదు కాబట్టి ఇంకా సెప్టెంబర్ 6th డేట్లో విగ్రహ ప్రతిష్టన అయింది కాబట్టి ఇక ఎవ్రీ ఇయర్ సెప్టెంబర్ 6కి మేము మా ఊరికి వెళ్ళి అన్నదానం అవన్నీ చేయడం అట్లాంటిదని చేస్తాం. సెప్టెంబర్ 6కి తప్పకుండా వెళ్ళే ప్రయత్నం చేస్తాం. జరుగుతుంది బై గాడ్స్ గ్రేస్, ఇప్పటికి కూడా బై సాయి గ్రేస్. కరోనా ఈ సెప్టెంబర్ కూడా లేదు మొన్న అంటే ఇప్పుడు అప్పుడు గుళ్ళంతా కూడా ఇంకా ఓపెన్ అయ్యేటువంటిది లేదు కదా, సో మొన్నటిసారి జరగలేదు. బట్ ఇక్కడ మా ఇంటి దగ్గర ఒక గుడి ఉంటుంది, సో అక్కడ ఏదో ఒక విధంగా ఒక సేవ అనేటువంటిది చేస్తాం. వెరీ గుడ్. నెక్స్ట్ కమింగ్ టు ద ఈ ఎడ్యుకేషన్, సరే మీ చైల్డ్హుడ్, మ్యారేజ్ ఇవన్నీ పక్కన పెడితే ఫస్ట్ మీరు అంటే వెన్ యూఆర్ కమింగ్ టు ద కెరియర్ పరంగా చూస్తే ఫస్ట్ స్కూల్ ఫీల్డ్, ఎడ్యుకేషన్ ఫీల్డ్ అయినా అంతకుముందు వేరే ఏదన్నా? లేదండి, నేను అబ్సల్యూట్లీ ఎడ్యుకేషన్ ఫీల్డ్. అంటే స్కూల్ ఫీల్డ్ అంటే టీచింగ్ ఫీల్డే అనమాట. ఐ డోంట్ నో మరి అంటే ఏమో మరి నాకు ఫిలాసఫికల్గా ఇట్లనే టీచింగ్ ఫీల్డ్లోనే రాసిపెట్టి ఉందేమో మరి నాకు తెలియదు. మా ఇంట్లో మా నాన్న, మా కాకయ్యలు వీళ్ళందరేమో బుజ్జి డాక్టర్ అవుతుంది, డాక్టర్ చేయాలి అనేటువంటిది నడుస్తుండేది చిన్నప్పుడు.
మా మదర్ వాళ్ళ బ్రదర్స్ సిస్టర్స్ వీళ్ళందరి సైడ్ నుంచి బుజ్జి లాయర్ అవుతుంది అనేవాళ్ళు అంటే నా ముద్దు పేరు బుజ్జి అంటారు ఇంట్లో. కానీ ఫర్ సమ్ రీజన్ నేను అంటే టీచింగ్ ఫీల్డ్లో సెటిల్ అయినా, అంటే ఇటు డాక్టర్లు ఇటు ఇంజనీర్లు తయారు చేసే దాంట్లో నేను సెట్ అయినట్టున్నా. ఎవరైనా టీచర్ కిందనే కదా, అందుకోసం అనేది ఎవ్రీ ప్రొఫెషన్ ఈజ్ మేడ్ బై ద టీచర్, అందుకోసం అనేసి. ఓకే, సో ఫస్ట్ ఎంఎస్ స్కూలా లేకపోతే ఏంటంటారు? లేదు, అంటే నేను పెళ్ళి అయిన తర్వాత స్కూల్ స్టార్ట్ చేసినాం మేము. పెళ్ళికి ముందు మా హస్బెండ్ ట్యూటోరియల్ రన్ చేసేవాడు. సో బేసికల్గా మా సార్ సివిల్ ఇంజనీర్. ఆయన డిప్లొమా ఇంతవరకు అసలు ఎప్పుడు ఇది వినలేదు, తెలియదు. సివిల్ ఇంజనీర్, సివిల్ ఇంజనీర్ ఏఎంఐ క్యాల్కటా అనమాట. ఆయన ఏఎంఐ క్యాల్కటా అంటే డిప్లొమా ఇన్ సివిల్ చేసి ఉన్నారు. మన ఇక్కడ మన మాసప్ ట్యాంక్ ఇంజనీరింగ్ ఉంది కదా దాంట్లోని. తర్వాత ఏఎంఐ బిఈ అంటారు దాన్ని, ఏఎంఐ క్యాల్కటా. ఆ టైంలో ఈయన ట్యూటోరియల్ పెట్టడం జరిగింది అనమాట. సో మా పెళ్ళి 92లో అయింది. సో 92లో అయిన తర్వాత మరి మాకంటూ ఒక ప్రొఫెషన్ ఉండాలి కాబట్టి స్కూల్ స్టార్ట్ చేస్తే బాగుంటుంది అనేటువంటి ఆలోచనతోటి స్కూల్ స్టార్ట్ చేసినాము. సో నేను ఇంటర్మీడియట్లో ఉన్నప్పటి నుంచి కూడా ట్యూషన్స్ చెప్పడము అండ్ ఇంటికి దగ్గరలో ఉండే స్కూల్లో కూడా పార్ట్ టైం టీచింగ్ చేయడం అట్లా చేసేదాన్ని. ఇంతకుముందు టీచర్గా అదర్ స్కూల్స్లో వర్క్ చేశాను. 2 స్కూల్స్లో చేసిన. ఒక 1 year అక్కడ మాకు ఇంటికి దగ్గరలో ఉంటే ఒక 2 kilometers ఉంటుంది ఇంటికి దగ్గరలో విద్యాసాగర్ స్కూల్ అని ఉండేది అనమాట. ఆ స్కూల్లో చేసిన. సో యు ఆర్ ఫ్రమ్ టీచర్ టు కరెస్పాండెంట్, నాట్ డైరెక్ట్లీ కరెస్పాండెంట్? నో. ఓకే, టీచర్ టు ప్రిన్సిపల్, దెన్ నౌ కరెస్పాండెంట్. ఓకే. సో అంటే మాకు తెలిసి ఏంటంటే సార్ అంటే హస్బెండ్ శ్రీనివాస్ సార్ మ్యాథ్స్ బాగా చెప్తారట. ఇంజనీరింగ్ అయినప్పటికి కూడా మ్యాథ్స్ మాత్రం కాయిన్ పౌచ్లో వేసినట్టు ఉంటుంది. హీ ఈస్ వెరీ గుడ్ టీచర్ ఇన్ మ్యాథ్స్. మీరు బయాలజీ బాగా చెప్తారని? బయాలజీ అంటే నేను బిగినింగ్ నుండి కూడా మేబీ అట్లానేమో. అండ్ బిఎస్సి కూడా నాది సైన్స్ గ్రూపే అనమాట, బీజెడ్సి. అంటే ఎప్పుడైనా అనిపించింది అసలు అంటే టీచర్ కాకుండా డాక్టర్ ఏంటి ఇంకెలా? లేదు అట్లా ఎప్పుడు అనిపించలేదు. కానీ మరి అంటే బిగినింగ్ నుంచి మరి అట్లా రూట్ థింకింగ్ అట్లా వేసిండ్రేమో నాకు తెలియదు. కానీ ఏదైనా ఇంట్లో ఏదైనా సిక్ అయింది అనుకుంటే కూడా ఆ దిశగానే ఆలోచిస్తా, ఇది ఎందుకు ఇది ఎందుకు అని ఇంకా తెలిసిన సోర్సెస్లో కూడా కనుక్కుంటా అనమాట. ఎవరైనా ఇప్పుడు నాకు తెలిసిన వాళ్ళు ఇట్లా అయింది మేడం అట్లా అయింది అంటే కూడా ఐ ట్రై టు నో వాట్ ఎగ్జాక్ట్లీ ఇట్ ఈస్. మళ్ళీ వాళ్ళకి ఫోన్ చేసి టెన్షన్ పడద్దు, ఇగో ఇది ఇట్లా ఉంటుంది అది అట్లా ఉంటుంది అని ఇంకా హెల్త్ టిప్స్ లాగా చెప్పడం, ఆర్ ఆ ఫంక్షనింగ్ ఎట్లుంటుంది ఎట్లా కేర్ తీసుకోవాలి అని చెప్పడం. సైన్స్కి ఎందుకో నాకు చాలా అటాచింగ్ ఉంటుంది. అట్లానే నేను పీజీలో నేను డబుల్ పీజీ అంటే ఒకటేమో పబ్లిక్ పర్సనల్ మేనేజ్మెంట్ అండ్ ఒకటి ఎంఏ ఇన్ ఇంగ్లీష్ ఫ్రమ్ సీఫెల్ అనమాట. అప్పుడు సీఫెల్ అనేవాళ్ళు, ఇప్పుడు ఇఫ్లూ అయింది. సో అప్పుడు ఎట్లా ఉండేదంటే సైన్స్ గ్రూప్ గ్రాడ్యుయేషన్లో ఉండేవాళ్ళు మళ్ళీ పీజీకి వెళ్ళాలంటే సైన్సే ఉండాలి. సో నేను డిగ్రీ కంప్లీట్ అయిన తర్వాత స్కూల్ ఫీల్డ్లోకి వచ్చేసినాక రెగ్యులర్గా కాలేజ్కి వెళ్ళలేని పరిస్థితి. బికాస్ ఆల్రెడీ పెళ్ళయింది, దెన్ మా డాటరు, తర్వాత ఒక 4 yearsకి సన్. అండ్ ఈలోపు ఈ బీఎడ్ కంప్లీట్ చేసుకోవడం. బీఎడ్ కూడా న్యాచురల్ సైన్స్ అండ్ ఇంగ్లీష్ సబ్జెక్ట్స్ తోటే అనమాట, మెథడాలజీ. సో పీజీ చేయాలి అంటే ఎంఎస్సి చేయాలి. నేను బీఎస్సీలోనే ఆర్గానిక్ కెమిస్ట్రీ టాప్, నాకు డిస్టింక్షన్ వచ్చింది. సో ఎంఎస్సి చేయాలంటే కెమిస్ట్రీ చేయాలి, ఆర్గానిక్ కెమిస్ట్రీలోనే చేయాలి. బట్ అప్పుడు రెగ్యులర్గా కాలేజ్కి వెళ్ళాలి. రెగ్యులర్గా కాలేజ్కి వెళ్ళాలంటే మరి మా బ్రెడ్ అండ్ బటర్ స్కూలింగే కాబట్టి అది వదిలేసి వెళ్ళలేని పరిస్థితి. సో కంప్లీట్గా ఇంటర్నల్ మేనేజ్మెంట్ అంతా కూడా నేనే చూసేదాన్ని కాబట్టి ఇట్ వాస్ ఇంపాసిబుల్. దెన్ అలాంటప్పుడు ఏంటంటే ఇంగ్లీష్ మీడియం బ్యాక్గ్రౌండ్ తోటి ఉండడం వల్ల సీఫెల్ నుండి ఎంఏ చేశాను. తర్వాత దాన్ని మళ్ళీ ఎంట్రన్స్ ఎగ్జామ్ రాసి సోషియాలజీకి మార్చుకున్నట్టు, అంటే పబ్లిక్ పర్సనల్ మేనేజ్మెంట్లో పీజీ చేసి దెన్ సోషియాలజీ త్రూ ఎంఫిల్. అంటే ఇప్పుడు సోషల్ వచ్చేటప్పటికి కూడా అక్కడ సైంటిఫిక్ హిస్టరీలో ఎందుకో నాకు అంత ఇంట్రెస్ట్ అనిపించదు. బట్ వెరస్ ఈ ఎకనామిక్స్, సివిక్స్ ఆర్ జియోగ్రఫీ విల్ బి మోర్ కంఫర్టబుల్ అన్నట్టు. జియోగ్రఫీ అండ్ ఎకనామిక్స్కి ఐ వుడ్ ప్రిఫర్ మోర్. అంటే టీచింగ్లో సోషల్ టాపిక్స్ ఏమైనా తీసుకోవాలి అంటే ఐ వుడ్ ప్రిఫర్ జియోగ్రఫీ ఆర్ ఎకనామిక్స్. నాకేమనిపిస్తుంటే హిస్టరీ అండ్ దెన్ వేరే ఏ సబ్జెక్ట్ సోషల్లో తీసుకున్నా కూడా ఐ ఫీల్ దట్ ఐ కుడ్ జస్టిఫై ఇన్ దీస్ 2 టాపిక్స్ అనిపిస్తుంది. వెరీ రేర్. ఇప్పుడు దాదాపు ఒక 2 years నుంచి నేనంటే ఇప్పుడు భారత్ స్కౌట్స్ అండ్ గైడ్స్లో ఉన్నాను కాబట్టి
సో ఇప్పుడు టోటల్గా కంప్లీట్ క్లాస్ అని కాదు, అంటే ఎప్పుడైనా గెస్ట్ లెక్చర్ లాగా లేకపోతే పిల్లలకి motivation అది. ఎస్ సో దట్ అంటే మీ అంటే ఆ హ్యాబిట్ అనేది టచ్ పోకూడదు కదా, అందుకోసం అని. సో దట్ అదే ఇంతకుముందు స్కూల్స్ నియర్లీ 4 or 5 బ్రాంచెస్, 6 ఇది కూడా తెలియదు, 5 తెలిసినంత వరకు. సో హౌ టు మేనేజ్ దీస్ మెనీ బ్రాంచెస్? అంటే మీరిద్దరే అయ్యేటప్పటికి అంటే ఇక్కడ ఏంటంటే అన్ని అంటే సెంట్రల్ పవర్ కదా, అంటే హెడ్ ముషీరాబాద్ స్కూల్ నుంచి మేము ఆపరేట్ చేసేవాళ్ళం, ఎంఎస్ స్కూల్ నుంచి ఆపరేట్ చేసేవాళ్ళము. అండ్ టీచర్స్కి సంబంధించి కామన్గా ఏవైనా మనం సెమినార్స్ పెట్టడము లేదా ఏమంటారు ప్లానింగ్కి సంబంధించి ఏదైనా చేయాలి అనుకున్నా కూడా టీచర్స్ అందరినీ అంటే మెయిన్ టీచర్స్ డిపార్ట్మెంటల్ హెడ్ లాగా ఒక్కొక్కరిని చేసుకొని ప్రతి స్కూల్ నుండి వాళ్ళని ఎంఎస్లో వాళ్ళకు ట్రైనింగ్ ఇవ్వడము, అక్కడికి ఇంకా ఏమైనా స్కిల్ఫుల్ ట్రైనర్స్ ఎవరైనా ఉంటే కూడా అక్కడికే పిలిపియడం అట్లా చేసేవాళ్ళము. ఫ్రమ్ ముషీరాబాద్ వీ యూస్ టు మేనేజ్ అనమాట. వీ యూస్ టు హ్యావ్ ఆల్ టెక్నికల్ సపోర్ట్ ఆల్సో ఫ్రమ్ ముషీరాబాద్ స్కూల్, ఎంఎస్ఐ స్కూల్ నుండే టెక్నికల్ సపోర్ట్ కూడా ఎక్కువ తీసుకునే వాళ్ళము, అక్కడికి పంపిస్తుండేవాళ్ళు అనమాట. వీ యూస్ టు ఆపరేట్. ఓకే, అంటే ఎంఎస్ అనేది అంటే యాక్చువల్గా జనరల్గా ఎవరైనా స్కూల్ పెడితే చైతన్య అని లేకపోతే సోకాల్డ్ ఇప్పుడు అది ఎగ్జాంపుల్గా తీసుకుంటే పేరు పెట్టేవాళ్ళు. మీరు షార్ట్ ఫామ్లో ఎంఎస్ అని పెట్టారంటే మంచాల శ్రీనివాస్ అన్న లేకపోతే ఇంకేదైనా పేరు ఉందంటే? మంచాల శ్రీనివాస్ అని కాదు, ఇప్పుడు అంటే ఎంఎస్ అంటే యాక్చువల్గా అదే సౌండ్ వస్తుంది వస్తుంది, కానీ ఇక్కడ ఏంటంటే మా హస్బెండ్ వాళ్ళ తాత పేరు సిద్ధయ్య, ఓకే, మా హస్బెండ్ వాళ్ళ మదర్ అంటే మా అత్తమ్మ పేరు సదమ్మ, సో వాళ్ళిద్దరిది కూడా ఎంఎస్. అంతే కదా, సో అట్లా కూడా అనుకోవచ్చు. బట్ ఈయన ముందు అంటే ఎంఎస్ ట్యూటోరియల్ అని పెట్టేటప్పుడు ఈయన ఎంఎస్ అని పెట్టుకున్నాడు. మా ఫ్రెండ్ సర్కిల్స్లో మా ఫ్యామిలీ ఫ్రెండ్స్లో వీళ్ళందరూ అంటారన్నమాట మాస్టర్ ఆఫ్ సక్సెస్, అందుకే ఎంఎస్ అందుకని అడుగుతున్నా. నేను అనేది ఏంటంటే మాస్టర్ ఆఫ్ సక్సెస్ అనా లేకపోతే మీరు మ్యాథ్స్ సైన్స్ కాంబినేషన్ అని మ్యాథ్స్ అండ్ సైన్స్ అనుకున్నారా? అంటే పర్యాయ పదాలు ఎన్నన్నా మీ అంటే సపోజ్ ఇప్పుడు నాలాగా ఎవరైనా మీ ఫ్యాన్స్ ఉన్నారనుకోండి, సార్ పేరు అని కూడా అనుకోవచ్చు కదా అనేసి. అంటే ఇప్పుడు నా ఫ్యాన్స్ అంటే ఏమనుకుంటారు అంటే ఇప్పుడు మా మదర్ వాళ్ళ ఇంటి పేరు శ్రీరామ్, అక్కడ అది కూడా ఒకటే కోహరెన్స్ గా కలిసి వచ్చింది. ఇప్పుడు మా హస్బెండ్ వాళ్ళ ఇంటి పేరు మంచాల, సో ఎస్ అట్లా కూడా అనుకోవచ్చు. అట్లా కాదు, బట్ మా హస్బెండ్ వాళ్ళ తాత మా హస్బెండ్ వాళ్ళ మదర్ అంటే మా అత్తమ్మ వీళ్ళ పేర్లు కూడా ఉండడం ఒకటి ఈయనకు సెంటిమెంట్. అంటే మా హస్బెండ్ కూడా వాళ్ళ తాత అంటే చాలా ఇష్టం, ఆయన కూడా ఈయనంటే చాలా ప్రాణం పెట్టేవాడు అనమాట. ఈయన పెద్ద మనవాడు, మా హస్బెండ్ కూడా పెద్దవాడే ఇంట్లో. మా మామయ్య మా హస్బెండ్ వాళ్ళ ఫాదర్ కూడా ఇంటికి పెద్ద అయినా. ఓకే ఓకే ఓకే, వెరీ నైస్. సో కమింగ్ టు ఇన్ని బ్రాంచెస్ ఇవన్నీ పక్కన పెడితే ఇవన్నీ చూసుకోవడం ఒక ఎత్తు అయితే, ఈ స్కౌట్స్ అండ్ గైడ్స్ ఇది మళ్ళీ మీకు ఇది యాడ్ ఆన్ టాప్ అప్ లాగానే అనిపించింది కదా రెస్పాన్సిబిలిటీ. ఇట్స్ నాట్ ఏ జాబ్ అంటాను నేనైతే, ఇట్స్ డూయింగ్ జాబ్ ఈస్ నథింగ్ బట్ ఇట్స్ ఏ టేకింగ్ అప్ ఆఫ్ రెస్పాన్సిబిలిటీ. సో మరి దిస్ ఇస్ మై రెస్పాన్సిబిలిటీ. అంటే ఇన్ని పెట్టుకొని ఫ్యామిలీ చూసుకుంటూ మళ్ళీ ఇదొకటి, ఇది అయిపోయిన తర్వాత సరే ఇది ఓకే అని ఇంట్రెస్ట్ అనుకుంటే మళ్ళీ దీనికి తోడు మళ్ళీ తెలంగాణ జాగృతి అని ఎంటర్ అయ్యి అసలు అంటే ఫస్ట్ తెలంగాణ జాగృతి ఈజ్ ఫస్ట్ అండి. ఓకే, తెలంగాణ జాగృతి ఈజ్ ఫస్ట్. తెలంగాణ జాగృతిలో నేను కల్వకుంట్ల కవిత మేడం తోటి కలిసి ప్రయాణం చేస్తూ ఇది నాకు 12th year స్టార్ట్ అయిందండి. ఓకే, 12 years నుండి జాగృతి అదే ఫస్ట్. అంటే ఏమంటారు ఇట్లా పబ్లిక్ ఎక్స్ప్లోర్, ఇంతకు ముందుకంతా ఇట్ వాస్ బిట్వీన్ మై స్కూల్స్ ఒక ఎడ్యుకేషనిస్ట్గా అండ్ ఫ్యామిలీ పరంగా ఇట్లానే. బట్ టర్నింగ్ పాయింట్ లేకపోతే ఇట్లా నేను పబ్లిక్కి ఎక్స్పోజ్ అవుతాను, టీవీ తోటి మాట్లాడతాను, ఆర్ మహిళలకు సంబంధించిన సమస్యలు ఏవైనా ఉంటే మాట్లాడతాను అనుకుంటే ఇలాంటి ఎక్స్ప్లోరెన్స్ అంతా కూడా నాకు తెలంగాణ జాగృతి నుండే వచ్చింది. తెలంగాణ జాగృతి అంటే మన కల్వకుంట్ల కవిత గారు ఫౌండర్ ప్రెసిడెంట్ దానికి. సో బిగినింగ్ నుండి మన తెలంగాణ సపరేట్ స్టేట్ ఎడ్యుకేషన్లో కూడా చాలా ముఖ్య పాత్ర పోషించినటువంటిది తెలంగాణ జాగృతి. సో కవిత మేడంతో పాటు ఈ రెవల్యూషన్లో కూడా పాల్గొనడం అనేటువంటిది నాకు చాలా ప్రౌడ్ మూమెంట్. అండ్ తెలంగాణ జాగృతి అంటేనే నాకు ఇట్లా జోష్ వచ్చేస్తుంది నాకు.
ఫీల్ మోస్ట్. యా అంటే అట్లా ఎందుకంటే లైక్ త్రూ అవుట్ తెలంగాణ చాలా మందికి నేను తెలిసిన అనమాట తెలంగాణ జాగృతి ద్వారా. చాలా మంది మా తెలంగాణ జాగృతిలో కూడా చాలా మంది కార్యకర్తలు ఉంటారు, జిల్లాల వారీగా ఉంటారు, మండలాల వారీగా, గ్రామాల వారీగా కూడా మా కమిటీస్ అవి కూడా ఉంటాయి. సో వాళ్ళందరితోటి కలవడం, ప్రోగ్రామ్స్ ఏవైనా ఉంటే అక్కడికి వెళ్ళడం, ఏవైనా ఎడ్యుకేషన్ పరంగా ఉండేటప్పుడు కూడా ఆ ఊర్ల వరకు ప్రయాణం చేయడం, ఇట్లాంటివన్నీ కూడా ఉండేవి. సో ఇట్ ఇస్ రియలీ అంటే నా ఎక్స్ప్లోరెన్స్ ఇస్ విత్ తెలంగాణ జాగృతి. ఓకే ఓకే. ఇంకొకటి అంటే సొసైటీలోకి నా క్లారిఫికేషన్ కోసం ఈ క్వశ్చన్, నాట్ ఫర్ ఎనీ అదర్ థింగ్, జస్ట్ ప్యూర్లీ ఫర్ క్లారిఫికేషన్. ఇప్పుడు టీఆర్ఎస్కి జాగృతి రెండు రిలేటెడా లేకపోతే సపరేటా? టీఆర్ఎస్ ఇస్ అ పొలిటికల్ పార్టీ, తెలంగాణ జాగృతి ఈజ్ అన్ ఎన్జిఓ. ఓకే. అంటే ఇక్కడ నేను ఎందుకు అడిగానంటే ఈ డౌట్, టీఆర్ఎస్ పార్టీ ఫౌండర్ కానీ నౌ ద సీఎం ఎవరైతే ఉన్నారో కేసీఆర్ గారు, ఆవిడ కూతురు కాబట్టి కవిత గారు ఎవరైతే ఉన్నారో, సో బోత్ అనేటప్పటికి ఈజ్ ఇట్ సపరేటా లేకపోతే జాగృతి కూడా వన్ ఆఫ్ ద పార్ట్ ఆఫ్ టీఆర్ఎస్ అనా? లేదు, టీఆర్ఎస్కి పార్ట్ ఏం లేదండి. ఇప్పుడు టీఆర్ఎస్ అనేటప్పటికి టీఆర్ఎస్లో కూడా ఒక మహిళా వింగ్ ఉంటుంది, టీఆర్ఎస్లో ఒక రైతు విభాగం ఉంటుంది, టీఆర్ఎస్లో కార్మిక విభాగం ఉంటుంది, టీఆర్ఎస్లో యూత్ ఉంటుంది, విద్యార్థి సంఘాలు ఉంటాయి. జాగృతి ఈజ్ డిఫరెంట్ ఒకటి. కాకపోతే ఇప్పుడు కల్వకుంట్ల చంద్రశేఖరరావు గారి కూతురు కల్వకుంట్ల కవిత గారు కాబట్టి తెలంగాణ జాగృతి ఇస్ టోటలీ ఎన్జిఓ. ఓకే. సో వాట్ ఆర్ ద ఫంక్షన్స్ అంటే ఏంటది, అంటే జాగృతి పెట్టడానికి కవిత మేడం కానీ మీరు అసోసియేట్ అవ్వడానికి కానీ, సో వాట్ పుల్స్ యూ టు, అంటే మీరు అందులోకి అడుగు పెట్టడానికి మీకు అంటే మిమ్మల్ని ఇన్ఫ్లుయెన్స్ చేసిన ఏంటది, అంటే ఏదో ఒక రీజన్ మిమ్మల్ని ఇన్ఫ్లుయెన్స్ చేసి ఉంటుంది. ఇప్పుడు స్కూల్ పెట్టారు, దానికి ఎక్కడో మైండ్లో ఒక ట్రిగ్గర్ అయి ఉంటుంది. ఇప్పుడు స్కౌట్స్ అండ్ గైడ్స్ తీసుకున్నారు, అంటే యూఆర్ కీప్ ఆన్, అంటే ఏజ్ పెరిగే కొద్దీ రెస్పాన్సిబిలిటీస్ మీరు తీసుకెళ్తా అన్నారు కదా. అంటే ఈ ఛాలెంజింగ్ థింగ్స్లో అంటే జాగృతి అనేది మీరు ఇప్పుడు ఫుల్ ఫ్లెడ్జ్డ్గా దాంట్లో ఉన్నారు కాబట్టి, అంటే వాట్ ఆర్ ద మెయిన్ అంటే మోటో ఆఫ్ జాగృతి? జాగృతిలోకి నేను ఎంటర్ అవ్వడం అంటే తెలంగాణ జాగృతికి నేను స్టెప్ వేసినాను అనుకునే దాంట్లో ఫస్ట్ బతుకమ్మ ఫెస్టివల్. ఓకే. లుంబిని పార్క్లో కండక్ట్ చేశారు కవిత మేడం బతుకమ్మ. సో అంటే అప్పుడు ఉండేటువంటి మన సపరేట్ తెలంగాణ ఎడ్యుకేషన్కి సంబంధించి వచ్చినప్పుడు మన స్వేచ్ఛ, మన స్వాతంత్రం, మన కల్చర్, మన ట్రెడిషన్ అనేటువంటిది వచ్చింది. సో మన కల్చర్, మన ట్రెడిషన్ని ముందుకు తీసుకుపోయే దాంట్లో తెలంగాణ జాగృతి ఫస్ట్ స్టెప్ వేసింది. సో అక్కడ నేను బాగా అట్రాక్ట్ అయ్యాను. నేనే కాదు, చాలామంది మహిళలు అంటే ఇంట్లో ఉన్నవాళ్ళు, 4 గోడలకి మాత్రమే పరిమితమైన ఎంతోమంది హోమ్ మేకర్స్ చాలామంది. అట్లానే ఇప్పుడు మనం చూస్తే చాలామంది అమ్మాయిలు కూడా గ్రాడ్యుయేషన్ వరకు చదువుకొని మళ్ళీ హోమ్ మేకర్స్గా ఉండేవాళ్ళు కూడా చాలామంది ఉన్నారు. అంటే చదువుకొని వాళ్ళే హోమ్ మేకర్స్ అంటానికి లేదు, చదువుకున్నప్పటికి కూడా బయటకు వెళ్ళి ఉద్యోగం చేసేటువంటి అవసరము లేదనుకున్నా, అంత అవసరం మనకి ఏంటిది అనుకున్నా, లేదా ఉండే దాంతో మనం చదువుకున్నా అనుకున్నా, అట్లా చదువుకున్న వాళ్ళు కూడా చాలామంది 4 గోడలకు పరిమితమైనటువంటిది మనం చాలా చూసినాం. అట్లాంటి వాళ్ళు కూడా చాలామంది ఇన్ఫ్లుయెన్స్ అయినారు అనమాట. అంటే ఏంటి, మన స్వేచ్ఛ, మన కల్చరు, అంటే మన సాంప్రదాయం, మన సంస్కృతి అనేది కూడా మనకు ఆ స్వేచ్ఛ లేకుండా అయింది అనేటువంటిది చాలామంది మహిళల్లో అది ట్రిగ్గర్ అయింది. సో అందులో ఆ ట్రిగ్గరింగ్ అనే పాయింట్ నన్ను తెలంగాణ జాగృతిలో మోర్ అండ్ మోర్ యాక్టివ్ చేసింది. అంటే ఇప్పుడు తెలంగాణ జాగృతి అంటే ఒక రకంగా చూస్తే నాకు తెలిసిన ఇన్ఫర్మేషన్ ప్రకారం వెన్ కంపేర్ టు మేల్ అండ్ ఫీమేల్ పాపులేషన్ ఈజ్ మోర్ అని అంటుంది. అట్లేం లేదు. మీకు ఇక్కడ ఒకటి మీరు అర్థం చేసుకుంటే ఎక్కువ ఫీమేల్స్కి అంటే ఉమెన్ ఓరియంటెడ్గా లేదు. అయితే నేను అంటే మొదటి నుంచి నా అబ్జర్వేషన్ ఒకటి ఉంటుంది, అది ఏ మీటింగ్ కానీ, ఏ పెళ్ళి కానీ, ఏ దావతు కానీ ఎక్కడైనా మనం పోతే ఒక 30 మంది మగవాళ్ళు ఉండేది ఒకలాగా కనబడుతుంది, 4 ఆడవాళ్ళు ఉండేది ఒకలాగా కనబడుతుంది. అంటే ఆ 4 ఆడవాళ్ళు ఉండేటువంటిది ఈ 30 మంది 40 మంది ఉండే మగవాళ్ళు అది ఈక్వల్ అయిపోతుంది. అంటే అదేదో ఎక్కువ కలర్ఫుల్, ఎక్కువ ఆక్యుపైయింగ్ అనేది ఈ మహిళలు ఇన్వాల్వ్ అయితేనే ఉంటుంది అనిపిస్తుంది. సో ఇక్కడ కూడా ఆ సూత్రం మనమేమి మర్చిపోయేదికి ఏం లేదు. ఇప్పుడు తెలంగాణ జాగృతి అంటే మహిళా పాపులేషనే ఎక్కువ ఉంటుంది అనేటువంటిది కాదు. తెలంగాణ జాగృతి 10 వింగ్స్లో పనిచేస్తుంది. అందులో యువత విభాగం ఉంది, విద్యార్థి విభాగం ఉన్నది, రైతు విభాగం ఉన్నది, ఐటీ విభాగం ఉన్నది, అడ్వకేట్
లీగల్ Okay. లీగల్ విభాగం ఉన్నది అండ్ సాహితీ విభాగం ఉన్నది. ఓకే. సో బుక్ క్లబ్కి సంబంధించింది ఉంది. ఓకే. ఇట్లా విమెన్ వింగ్ ఉంది, హెల్త్ వింగ్ ఉంది. Okay. సో ఇట్లా 10 వింగ్స్ ఉన్నాయి. 10 వింగ్స్లో మహిళకు సంబంధించింది ఒకటే వింగ్. ఓకే. అంటే కాకపోతే మహిళకు సంబంధించినది ఒకటే వింగ్ అయినా యూత్లో కూడా మహిళలు ఉన్నారుగా, విద్యార్థుల్లో కూడా మహిళలు ఉన్నారు. అట్లా అనిపిస్తుంది అంతే. అంటే అక్కడ ఎక్కడికి పోయినా సరే, ఈవెన్ మనం ఏ ఫారెన్ కంట్రీస్ చూసినా, వేరే ఏ స్టేట్కి చూసినా కూడా ఎక్కడైనా ఒక 4-5 మహిళలు ఉన్నారు, 100 మంది మగవాళ్ళు ఉన్నారు అనుకునేటువంటిది ఆ అంబియన్స్ ఖచ్చితంగా డిఫరెన్స్ కనబడుతుంది. డామినేషన్, కలర్ఫుల్ డామినేషన్ అంతా ఫీమేల్కి వస్తుంది. అది మేము చేసుకున్న అదృష్టం అది. సో ఇప్పుడు జాగృతి గురించి మీరు ఇంకేమైనా కొత్త విషయాలు అంటే ఇప్పటిదాకా అంటే ఇంకా వెళ్ళాలి అని అనుకుంటున్నారు, లేకపోతే జాగృతిలో ఇంకా వెళ్ళాలి? ఇంకా అంటే జాగృతి చేస్తున్న యాక్టివిటీస్ చాలా ఉన్నాయి. ఇప్పుడు 10 వింగ్స్ అని చెప్పిన, ఇంకొకటి ఏంటంటే ఇంటర్నేషనల్, అంటే మన ఓవర్సీస్లో కూడా ఒక విభాగం ఉంటుంది అన్నమాట. ఓవర్సీస్లో ఉండేటప్పటికీ తెలంగాణైట్స్ వెల్ఫేర్ అండ్ మన కల్చర్ డెవలపింగ్, ఈ రెండింటి దిశగా పనిచేస్తుంది. అంటే ఇప్పుడు జాగృతి రిప్రజెంటేటివ్స్ మనకు ఫారిన్లో ఇంతకుముందు అంటే మీ వీడియోస్ కొన్ని చూస్తే యుఎస్, అరబ్, సౌదీ, ఏ ప్లేస్లో బతుకమ్మ ఇవి అన్ని ప్లేసెస్లో అండి. సౌదీలో, బహ్రెయిన్లో, కువైట్లో, డెన్మార్క్లో, ఇక్కడ చాలా అక్కడ ఆల్రెడీ ఉన్నారు జాగృతి రిప్రజెంటేటివ్స్ ఆర్గనైజేషన్స్ అవి ఉన్నాయి. అంటే అక్కడ కూడా జాగృతి రిప్రజెంటేషన్ అంటే మన తెలంగాణ నుంచి అక్కడికి వెళ్ళిన వాళ్ళు ఉన్నారు, మన తెలంగాణ నుంచి అక్కడికి వెళ్ళిన వాళ్ళు చాలా మంది ఉన్నారు. ఓకే. ఓకే. సో జాగృతి ఇస్ నాట్ ఫర్ తెలంగాణ, ఇట్స్ నాట్ ఫర్ తెలంగాణ, ఇట్ ఈస్ ఫర్ తెలంగాణ పీపుల్, కల్చర్, తెలంగాణ వెల్ఫేర్, తెలంగాణ పీపుల్ గ్లోబల్లీ. సో దట్ ఇప్పుడు యాక్చువల్గా ఇప్పుడు మన కవిత మేడం గారు పెట్టిన జాగృతి అనేది అంటే తెలంగాణ జాగృతి అది పెట్టిండేది సక్సెస్ఫుల్గా. ఇప్పుడు మీరు స్టార్ట్ చేసిన ఇవన్నీ ఫుల్ ఫ్లెడ్జ్డ్గా అంటే ఆల్ 10 వింగ్స్ యాక్టివ్గా పనిచేస్తున్నాయి. అంటే మరి ఏమంటారు, ఇప్పుడు రైతు విభాగం ఉందండి. రైతులు ఆత్మహత్యలు చేసుకున్నటువంటి క్రమం మనం 16 ఆ టైం నుంచి చాలా. సో ఇవి చూసి మా కవిత గారు చాలా స్పందించారు వాళ్ళ కోసం. సో అప్పుడు తను ఎంపీగా ఉన్నారు కదా, సో తన శాలరీని మొత్తం ఈ రైతు విభాగానికి సంబంధించి డొనేట్ చేశారు. అందులో ప్రతి జిల్లాలో ఉండేటువంటి మా జాగృతి టీమ్ రైతులు ఎవరు ఆత్మహత్య చేసుకున్నారో వాళ్ళ ఇంటి పరిస్థితులు అవన్నీ కూడా వాళ్ళు తీసుకొని సబ్మిట్ చేయడం, దానికి ఒక సపరేట్ వింగ్ పెట్టి ఆ వింగ్కి సంబంధించే ఈ మనీ అరేంజ్ చేసినటువంటి, అంటే ఇప్పుడు కవిత మేడం తన సాలరీ వేశారు కదా, సో అట్లా ఇంకా కొంచెం మంది ప్రముఖులు కూడా దాంట్లో జాయిన్ అయ్యి డొనేట్ చేయడం అనేటువంటి జరిగింది. సో అవి ప్రతి ఫ్యామిలీకి 2500 అట్లా ప్రతి ఫ్యామిలీకి ఇచ్చినటువంటిది ఉన్నది. అంటే స్పందన అంటే సమాజంలో మాకు ఏమంటారు వెళ్ళినంత వరకు, మాకు వీలైనంత మటుకు మనము సర్వీస్ చేయాలి అంతే. అట్లా అంటే ఇంకా ఎంత మనం ఎక్స్టెండ్ చేసుకుంటూ వెళ్ళగలిగితే అంతే. ఇప్పుడు మొన్న కరోనా టైంలో కూడా ఏ వింగ్ సపరేట్గా ఏం లేదు. ఇప్పుడు రైతు విభాగానికి వచ్చేటప్పటికి వాళ్ళ ఇబ్బందులకు సంబంధించి రైతు విభాగం నుండి ఇట్లా చేసాము అనేటువంటిది మనం అంటున్నాం. బట్ ఇప్పుడు మొన్న కరోనాకి అందరూ ఇప్పుడు ఎక్కడెక్కడో చిక్కుకుపోయిన వాళ్ళు ఉన్నారు, వాళ్ళని ఇక్కడికి పిలిపియడం అనేటువంటిది, వాళ్ళు ఇక్కడ నుంచి వెళ్ళేటందుకు వాళ్ళకు బస్సులో ఏర్పాటు చేయడం. జాగృతి కూడా చాలా సేవలు చేసినాం. వాళ్ళు అంటే ఇప్పుడు కూలీలు వాళ్ళని వాళ్ళ ఊరికి పంపించాలా, మరి వెళ్ళేంత వరకు అంటే ఒక రోజంతా ప్రయాణం చేస్తారు, ఒక 8-9 గంటలు ప్రయాణం చేస్తారు, మరి వాళ్ళ ఫుడ్ వాటర్ ఇట్లాంటివన్నీ కూడా లేని పరిస్థితి కదండి, అప్పుడు ఏవి అవైలబుల్ లేవు కదా. సో అట్లాంటి సర్వీస్ కూడా చేసి ఉన్న నేపథ్యం ఉన్నది. అట్లనే ఇప్పుడు ఏమంటారు సౌదీలో అంటే ఇప్పుడు ఈ ఫారెన్ కంట్రీస్లో మన అరబ్ కంట్రీస్లో మన వాళ్ళు ఇక్కడ నుంచి పోయిన వాళ్ళు ఉంటారు, చనిపోతారు. చనిపోతే వాళ్ళను ఇక్కడి వరకు తీసుకురావాలి అని అనుకుంటే
చాలా డబ్బులు ఖర్చు అవుతాయి, అది ఇంపాసిబుల్ విషయం అనమాట వాళ్ళని ఇక్కడ వరకు తీసుకురావడం. కానీ అట్లాంటి దాంట్లో కూడా మా కవిత గారు చాలా స్పందించి, అంటే ఇప్పుడు మనకు ఒక ఫీలింగ్ సెంటిమెంట్ కైండ్ ఆఫ్ థింగ్ అండ్ వెరీ ఏమంటారు సెన్సిటివ్ ఇష్యూ కూడా. అంటే ఇప్పుడు మనము ఎక్కడైతే పుట్టినామో అక్కడనే మనల్ని ఇది చేయాలి, లేకపోతే అక్కడనే చేయాలి, ఇట్లాంటివన్నీ ప్రతి వాళ్ళలో ఉంటాయి. సో చాలామంది ఇప్పుడు బతుకుదెరువు కోసం పోయిన వాళ్ళు ఉన్నారు, మరి వాళ్ళు అక్కడనే చనిపోతే ఇక్కడ మరి లేని పరిస్థితి అట్లా ఉంటుంది కదా. అండ్ వాళ్ళు కూడా ఇప్పుడు ఎన్నో కష్టాల కోర్చి వాళ్ళు సౌదీకి పోయినరు, దుబాయ్ పోయినరు, బెహరీన్ పోయినరు, కువైట్ పోయినరు, ఇట్లాంటివి ఉంటాయి. అంటే వాళ్ళు ఏంది చాలా కష్టాలు ఇక్కడ ఉండేటువంటి దానికి సపోర్టివ్ ఉంటుందని అక్కడికి పోయి చాలా కష్టాలు పడి ఇక్కడ ఉండే ఫ్యామిలీస్ని కొంచెం ఆదుకోవాలి, మా ఫ్యామిలీని నేను డెవలప్ చేసుకోవాలి అనేటువంటి దాంట్లో వెళ్తారు. మరి వాళ్ళు చనిపోయినప్పుడు ఆల్రెడీ ఎకనామికలీ అంత వీక్ ఉండే వాళ్ళకి అంత పరిస్థితి ఉండదు కదా. అట్లాంటి టైంలో కూడా మా కవిత గారు ఇనిషియేషన్ తీసుకొని వాళ్ళ అంటే ఆ బాడీని ఇక్కడికి తెప్పించి ఇక్కడికి వచ్చిన తర్వాత మళ్ళీ ఇక్కడ నుంచి మళ్ళీ వాళ్ళ ఊరు వరకు కూడా పంపించేటువంటి జరగాలి కదండి. అవి కూడా మా కవిత గారు నిలబడి జాగృతి నుండి వాళ్ళకి ఆ ఏర్పాట్లు కూడా చేయడం అనేటువంటిది జరిగింది. సో ఇవన్నీ కూడా మానవీయ కోణంలో మనం చూసేటువంటివి కూడా చాలా ఇంపార్టెంట్ ఇవి. సో పొలిటికల్ అనేటువంటిది ఇట్ ఈస్ ఇమ్మెటీరియల్, బట్ ఇట్లాంటివి చాలా ఇంపార్టెంట్. సో ఇప్పుడు సపోజ్ కామన్ మ్యాన్కి ఎవరికైనా సంథింగ్ రిలేటెడ్ టు మీరు చెప్పిన 10 వీక్స్లో ఏదైనా ప్రాబ్లం వచ్చింది, సో దే వాంట్ సంథింగ్ హెల్ప్ అన్నప్పుడు తెలంగాణ జాగృతిని అప్రోచ్ అవ్వడానికి ఈజీ అప్రోచ్ అంటే నియర్ బై ట్విట్టర్లో చూస్తే తెలంగాణ జాగృతి అనేటువంటిది వాళ్ళు మెన్షన్ చేయకున్నా కూడా, అంటే తెలంగాణ జాగృతికి వస్తేనే హెల్ప్ అవుతుందా అనేటువంటిది కాదు. మా ఫౌండర్ ప్రెసిడెంట్ కల్వకుంట్ల కవిత గారు ట్విట్టర్లో పెట్టి ఎవరైనా వేరే వేరే వాళ్ళు కూడా ఇప్పుడు మా అమ్మాయికి మా అబ్బాయికి ఇట్లా సీట్ వచ్చింది కానీ మా ఎకనామికల్ స్థితి ఇట్లుంది, మీరు హెల్ప్ చేయాలంటే ఇమ్మీడియట్లీ స్పందిస్తారండి.